唐诗三百首，秋夕，杜牧。银烛秋光冷画屏，轻罗小扇扑流萤。天阶夜色凉如水，坐看牵牛织女星。这首诗的意思是说，秋夜的烛光映着冷清的画屏，宫女手执绫罗小扇，轻轻地扑打萤火虫。夜色如水般清凉，坐在石阶上久久仰望着天上的牵牛星和织女星。再读一遍，秋夕，杜牧。银烛秋光冷画屏，轻罗小扇扑流萤。天阶夜色凉如水，坐看牵牛织女星。